สวัสดีครับ วันนี้พาแวะว่ามาขอพร เข้าวัดขอพรครับผม มื้อแต่เช้าเลยครับ มาไหว้ท้าวเวสสุวรรณกับไหว้ปู่ศรีสุทโธ ย่าศรีปทุมมาครับผม มาขอพร ขอให้ลูกหลานค้าขายดีๆ มีความสุขความเจริญ ก่อนเฮาสิไปเฮ็ดภารกิจ เฮามาไหว้ขอพร ยึดเหนี่ยวจิตใจมาวัดครับผม มาวัด วัดป่า วัดป่าอุดมไพศาลครับผม วัดป่าอุดมไพศาล มาไหว้พระขอพร แปลว่าเราไหว้ปู่ศรีสุทโธ ย่าศรีปทุมมา แล้วเราก็ไปไหว้ท้าวเวสสุวรรณ ท้าวเวสสุวรรณครับผม ตอนนี้ก็ไหว้เรียบร้อยแล้ว ลูกหลานขออนุญาตถ่ายเด้อครับปู่ เดี๋ยวพาชมครับ วัดอุดมไพศาลครับผม วัดอุดมไพศาล มีโอกาสก็มาไหว้มาสักการะเด้อพี่น้องเด้อ มาไหว้ปู่ศรีสุทโธ ย่าศรีปทุมมา ท้าวเวสสุวรรณโนครับผม แล้วตาหน่อยกับแพรวาก็สิไปเฮ็ดธุระต่อ แม่ ถ่ายรูปให้ มา โอ้ เจ้าจะไปติดทองบ่ เดี๋ยวเด้อพี่น้อง ถ่ายรูปให้แพรวาก่อน โอเค แพรวาแล้วก็ไปติดทอง ตาหน่อยติดเรียบร้อยหมดแล้วครับผม ไหว้ขอพร ขอให้ค้าขายดีๆ มี มีลูกค้ามาอุดหนุนหลายๆ เงียบสงบดี เป็นวัดป่าครับผม เป็นวัดป่า ศูนย์ฝึก อิหยังก็ พระวิปัสสนาจารย์ พู้นข้างในมี ข้างในก็มีอีกเลยครับ มีองค์พญานาคอยู่ข้างในอยู่ ตาหน่อยเคยเข้าไปอยู่ แต่ว่าเข้าไปบ่ถึง มื้อใดเฮาได้เข้ามาในเมือง เฮาก็มาสักการะขอพรพี่น้อง ย่างไปชมก็ได้แล้วเนาะ ได้ ไป เอา ข่อยใส่รองเท้ากันเดี๋ยว ใส่อยู่บ่รองเท้า ออกไปทางพุ้นเลยเนาะ เดี๋ยวหน่อยใส่รองเท้ากันพี่น้อง เดี๋ยว เขาบ่ค่อยได้มาโดนๆ เขามาเทื่อพี่น้อง เขาแวะมาไหว้ เอามาขอพร ขอพรไหว้ ท้าวเวสสุวรรณครับผม ลูกหลานขอถ่ายหน่อยเด้อ ปู่ย่า ลูกหลานขอถ่ายแหน่ ให้พี่ๆน้องๆ ที่เพิ่นมาสักการะ มาสักการะปู่ย่า โอ้ อันนี้ตำหนัก ไปลอดท้อง นี่แม่ เนี่ย นี่ครับ นี่แหละ ที่นี่นี่ ตอนนั้นมาเนาะ เพิ่นพาย่างมาลอดนี่แหละ นี่ครับ นี่ข้างล่าง เลยอยากกราบมาไหว้ก็ได้นี่ นะ อยู่ในเมืองร้อยเอ็ดนี่แหละเนาะ จ้ะ เอ้า มันน้ำไม่ใช่วะ อ๋อ นี่ที่นี่นี่ เอาหยอดขวด เอาเงินคอย โอ้ มีน้ำแล้วบ่ ที่นี่ แต่ก่อนมีน้ำพุ แผนที่นี่ เมืองแผนที่ก็ได้พี่น้อง แผนผังวัดอุดมไพศาล นี่ ลานพญานาคปู่สิงห์คำนาคราช นี่ ถ้ำแก้วนาคาจำลอง เจดีย์ ศาลาปริวาสกรรม อุโบสถ โอ้ เอาเข้ามา ลาน โอ้ อยู่ข้างในมีอีก มีลานพญานาคปู่สิงห์คำนาคราช ตรงเข้าไปพุ้น ฮะ พี่น้อง ผู้ใดผ่านไปผ่านมาครับ แวะเข้ามาได้ครับ สวัสดีครับ